ว่าอย่าประมาทให้เถอะ เดี๋ยวเฮาก็ตายจากโลกนี้แล้ว อย่าไปพากันเป็นคนแบกโลกหลาย อย่าแบก เหยียบ โลกนี้มีไว้ให้เหยียบ บ่ได้มีให้แบก บ่ได้ให้มาจองจำ บ่ได้มาเป็นเจ้าของ บ่มีอิหยังเป็นเจ้าของอิหยังจักอย่างเด้ ถ้าพูดถึงบุคคลนะ ในโลกนี้นะ ไม่มีใครเป็นเจ้าของใครจริงหรอก แม่นผัวแม่นเมียเนี่ย เข้าใจว่าเป็นของกู ก็ไม่มีใครเป็นเจ้าของใครจริงหรอก คนเฮาถ้ามันบ่จากกันตอนเป็น มันก็จากกันตอนตายอยู่คือเก่า เห็นบ่ล่ะ จากกันตอนเป็นยังแก้ไขตัวเองได้ ยังแก้ไขตัวเองได้ จากกันตอนเป็นๆ นี่ จากเพราะเห็นความจริงของชีวิต จากเพราะเห็นความทุกข์ยากลำบาก จากเพราะเห็นหลายๆ อย่างในความไม่เอาไหนของคู่สามีภรรยา จากเพราะเห็นความเห็นแก่ตัว จากเพราะหลายอย่างในการจาก แกเลยก็ปรับตัวได้ในตอนที่ยังมีชีวิตอยู่เด้ จากกันตอนเป็นนี่ ยังมีหม่องอื่นๆ ที่พอให้พึ่งพาอาศัย ก็แล่นเข้าหาธรรม เพราะเห็นความจริง จากกันตอนเป็นๆ จากทั้งๆ ที่มีความรักอยู่ก็ช่าง ไม่รักอยู่ก็ช่าง เพราะมันเห็นความจริงนี่ มันก็ออกมาปรับปรุงตัวเองได้ ถ้าจากตอนตายทั้งๆ ที่ยังรักกันอยู่ โอ้ย เป็นทุกข์ เข้าใจบ่นี่ ทุกข์เพราะว่าหยัง มันต้องไปเกิดใหม่ ก็อาลัยอาวรณ์เนี่ย โสกปริเทวทุกข์ ผูกพัน ลำพึงลำพันหากัน แก้ไขบ่ได้แล้ว ผู้นั้นก็ย้านตายจากผัว ย้านตายจากเมียจังซี้ เบิ่งหน้ากันแล้ว โอ้ย นั่นนั่นนี่นี่ จิตใจเศร้าหมอง เนี่ย มึงบ่เลิกบ่จากกันตอนเป็นๆ มึงก็เลิกกับจากตอนตายคือเก่าตั๊ว หนักกว่าเก่าเด้ เข้าใจบ่ล่ะ ถ้าผู้บ่มีถึงธรรม ถ้าว่าในผัวในเมียอยู่ มันสิถึงธรรมหม่องใดเดี๋ยววะ แม่นว่าซั่น ถ้ายังมาข้องคากันอยู่ มันสิถึงธรรมหม่องใด แม่นบ่ มันสิถึงหม่องใดวะ ถ้าสิมีแย่งมาว่าได้โสดาสกิทาคาอยู่ด้วยกัน มันก็เกิดคือเก่า เฮาสิเอาบ่เกิด ถ้าทั้งจะไปหวังในชาติหน้าอยู่นั่นน่ะ มันก็ไปเรื่อย มันเหมือนคนสิตายชาตินี้แต่ดับชาตินี้ นี่ชาตินี้เท่านั้นเด้ นั่นแหละ มันต้องเอาทีเดียวโลด ชาติเดียวโลด ชาตินี้เป็นชาติสุดท้ายโลดนั่นน่ะ ตัดใจลงแบบนี้โลดจ้ะ คนสิจากกันนะ อยู่นำกันจนเฒ่าจนแก่ จูงกันงอมเงาะงอมเงาะไปนี่ ฮู้จักบ่ นั่นแหละสาเหตุทุกข์ คนทั้งโลกก็นิยมชมชอบ โอ้ย รักกันจนเฒ่าจนแก่ ไม้เท้ายอดทองกระบองยอดเพชร มันบ่เพชรแล้ว มันสิลงหั่นติ นั่นแหล้ว ขนโคกับเขาโคอิหยังมันมากกว่ากันนั่น พวกเจ้ากำมือกันไว้ โอ้ย เจ้าอย่าตายจากข้อย เจ้าอย่าตายจากข้อย เพิ่นก็ตายคือเก่า เนี่ย ตายแล้วจักสิไปหม่องใดในจิตสุดท้ายของบุคคลผู้นั้น ส่วนมากลงอบาย ห่วงไฮ่ห่วงนา ห่วงลูกห่วงผัว จิตใจกังวล มันลงไปทางต่ำพุ้นเด้ ลงอบายเด้ นี่แหละจั่งว่าจากกันตอนตาย พวกเจ้าแก้ไขกันบ่ได้ ผู้เป็นอยู่ก็ไห้อาลัย โอ้ย อุ้ย บ่เข้าหาธรรมะ บ่เข้าหาธรรมะ เลยบ่มีหม่องปลงหม่องวางเด้ ถ้าคนยังมีชีวิตอยู่นี่ เห็นบ่นี่ มันจากกัน ผู้หนึ่งตาย ผู้หนึ่งเป็น ผู้หนึ่งตายเนี่ยแก้ไขหยังบ่ได้แล้ว บ่ฮู้ว่าสิไปตามจิตสุดท้ายไปนึกถึงตนใด แต่ผู้เป็นอยู่แต่เข้าหาธรรมะ ยังแก้ไขตัวเองได้ จั่งซั้นแหล้ว